ปิ้นฮักตั๋ว อ้ายฮักน้อง น้องฮักปี้ สวัสดีเจ้า คลิปนี้นะเจ้า จะมาแต่งประโยคหื้อฟังนะเจ้า พอดีว่ามีคนส่งประโยคเป๋นภาษากลางมาหื้อเย้ยแป๋นะเจ้า เดี๋ยวเฮามาลองฟังกั๋นเลยนะเจ้า ว่ามีประโยคอะหยังพ่อง แล้วอู้เป๋นภาษาเหนือได้ว่าจาใดนะเจ้า ประโยคแรกเลยนะเจ้า เธอจะไปที่ไหน ถ้าเป๋นคนเหนือก็จะอู้ว่า ตั๋วจะไปตางใด ตั๋วแปลว่าเธอ หรือว่าถ้าเป๋นป้อจายถามแม่ญิงตี้อายุน้อยกว่าก็จะถามว่า น้องไปตางใด อ้ายไปตางใด ปี้ไปตางใด เปลี่ยนแค่ตางหน้าเต้าอั้นนะเจ้า ประโยคตี้สอง ฉันชอบกินส้มตำ ภาษาเหนือก็จะอู้ว่า เปิ้นมักต๋ำส้ม มัก แปลว่าชอบ ต๋ำส้มอู้แหมอย่างได้ว่า ต๋ำมะเตด ประโยคตี้สามนะเจ้า วันนี้ฉันตื่นแต่เช้า ภาษาเหนือก็จะอู้ว่า วันนี้เปิ้นตื่นเจ๊าขนาด หรือจะอู้ว่า วันนี้เปิ้นตื่นยังเจ๊าเลย ประโยคตี้สี่ วันนี้ฝนตกหนักมาก ภาษาเหนือก็จะอู้ว่า วันนี้ฝนตกหนักขนาด หรือ วันนี้ฝนตกอย่างหนัก ประโยคสุดท้ายนะเจ้า มีหลายคนถามหนักขนาดเลย ฉันรักเธอ ภาษาเหนือก็จะอู้ว่า เปิ้นฮักตั๋ว อ้ายฮักน้อง น้องฮักปี้ ประมาณนี้นะเจ้า ใผมีกำอู้ตี้แตกต่างจากนี้ก็คอมเมนต์ตังลุ่มคลิปได้นะเจ้า ขอย้ำก่อนนะเจ้าว่า คลิปนี้เป๋นภาษาเหนือสำเนียงของคนเมืองแป้นะเจ้า เป๋นกำตี้เย้ยอู้มาตั้งแต่น้อยๆ แต่ละพื้นที่ แต่ละจังหวัดจะอู้บ่เหมือนกั๋นนะเจ้า ถ้าชอบคลิปนี้ก็อย่าลืมกดไลก์ กดแชร์ กดติดตาม กดกระดิ่ง จะได้บ่พลาดคลิปใหม่ๆ นะเจ้า คลิปนี้ไปละเจ้า บ๊ายบาย